พี่น้อง ซุมเจ้าเห็นคนถ่ายคลิปด่าหมอลำซานเล้าบ่ หมอลำซานเล้านี่จักจั่งใด กูไปเบิ่งยามใดลำบ่จบจักเทื่อ สูเฮ็ดส่ำนี้ติ สูแต่งไว้ส่ำนี้ติ กูเบิ่งสามเทื่อแล้วบ่จบจักเทื่อ เต้ยอย่างเดียว ว้าย ฉันว่า ซุมเจ้าอย่าไปด่ามาลาวเด้อ ลาวเป็นเอฟซีซานเล้านั่นล่ะพี่น้องเอ๋ย แต่ว่าลาวมีความรู้สึกลึกๆ อยากระบาย ลาวฟังลำเรื่องลาวบ่จบจักเทื่อ ไปเบิ่งสามเทื่อพะนะว่านั่นน่ะ อันหัวหน้าบูธจักรพันธ์ลำเพลินก็มาเม้นตอบลาวดิ ขี้เหล้าเขี้ยวเต้ยตัวแม่ ว่าซั่นว่า ขี้เหล้าเขี้ยวเต้ยตัวแม่ หลายคนก็มาหัวเราะกันแตกโคบๆ พี่น้องเอ๋ย เพราะว่าเขาเว้าแบบหยอกกันสนุกสนาน บ่แม่นด่าแบบด่ามาดิ หลายคนก็ไปแชร์ของลาวพี่น้องเอ๋ย ผู้โพสต์นี่คือสิแม่นนางเอกปูเป้ มัลลิกา ผู้แชร์ก็แชร์หลายหลาย ซานเล้าก็แชร์ บิกกี้ ศรีลานวลก็แชร์ พี่น้องเอ๋ย เป็นการหยอกกันแบบตลกโปกฮาพี่น้อง คันหมอลำซานเล้านี่ คันผู้ใดอยากเน้นลำเรื่องหรืออยากฟังลำเรื่องจนว่าได้ไห้ใส่กันนี่ ให้เอาเรื่อง ให้บอกว่าขอเรื่องเลือดเนรคุณ เขาสิเน้นลำเรื่อง ลำจนว่าได้ไห้ใส่กันอีหลีนี่พี่น้องเอ๋ย ซังกะซังโตโกงเป็นตาหน่าย ไห้กะไห้นำอันโตเอกเป็นตาหน่ายพี่น้องเอ๋ย คันผู้ใดอยากฟังเต้ย เต้ยแบบฟ้าขาดให้เอาสงครามใจ สงครามใจเพิ่นมีให้เลือกพี่น้องเอ๋ย เลือกเต้ยเอาสงครามใจ เลือกอันหลักฟังหมอลำเก่าเลือดเนรคุณซะเด้เดี๋ยวนี้ สงสัยแม่ป้านี่ลาวไปถืกตั้งแต่เรื่องเลือด อันถืกแต่เรื่องเขาเต้ยบ่ เต้ยปีกายนี่แม่นเต้ยเรื่องพระรถเมรีเนาะ เต้ยปีนี้สงครามใจ สงสัยแม่ป้านี่ไปถืกแต่มื้อเขาลำเรื่องอันที่เน้นเรื่องเต้ยวะ หลักสูแต่งฮอดที่ติ กูไปเบิ่งสามเทื่อแล้ว บ่จบจักเทื่อซั่น ว้าย ซั่นล่ะบัดสิลง ข้อยสิฟังเสียงลาวพี่น้อง เว้าก่อนนะ สูหมอลำซานเล้านี่ กูไปเบิ่งหม่องใดก็ลำบ่จบ สูเฮ็ดฮอดหั่นบ่ สูแต่งเรื่องฮอดหั่นบ่นะ กูเมาอยู่แต่ว่ากูรู้เรื่องอยู่ จักเทื่อแล้วสิไปเบิ่ง ไปเบิ่งสามเทื่อแล้ว บ่จบจักเรื่อง บ่จบจักเทื่อ จักเรื่อง เต้ยอย่างเดียวบัดนี้ จะไปไผมาใสบัดนี้ เอาใหม่เด้ออีแม่ เอาใหม่เด้อ คันเจ้าอยากฟังลำเรื่อง ให้เราบอกให้เจ้าภาพเพิ่นเลือกเอาเรื่องเลือดเนรคุณเด้อแม่เด้อ คันบ้านใดมักเต้ยให้เอาสงครามใจ เต้ยฟ้าขาดแน่นอนพี่น้องเอ๋ย ตอนนี้โตนแล้วเนาะ ไปลำ ไปฟังแต่ว่าสามเทื่อแล้วบ่จบเรื่องจักเทื่อ สมัยข้อยเป็นเด็กน้อยคือกัน ไปลำ ไปฟังลำ โอ้ย บ่จบอีกแล้ว ไปเบิ่งยามใดจนตี 4 ตี 5 ก็บ่จบอีกแล้ว ตั้งแต่กี้มันแฮ่งบ่มียูทูบ ยูทีบเนาะ เฮาอยากฟังนิทานมันคาใจเด้ คันลำบ่จบนั่นพี่น้องเอ๋ย จั่งซี้ล่ะ ผู้เฒ่าก็เป็นเด้ ผู้เฒ่าเพิ่นบ่มีโอกาสไปโวยวายว่า ลำ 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 แต่ซุมมันมักเต้ยนี่ไปโวยวายดีๆเด้ เต้ย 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 เต้ยนะ ผู้เฒ่าเขาฟังนิทานบ่จบ เขาคาใจเด้ เขาไปเบิ่งนำยูทอก ยูทูบ นำมือถือก็บ่เป็นพี่น้องเอ๋ย ตาลิโตนผู้เฒ่าอยู่ เว้ามาอีกบาดหนึ่งก็ได้ นั่นละ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ